아이고 이쁘다. 응? 아이고 이쁘다. 아이고 안 먹을까? 안 먹. 아이고. 다 먹으시기야지. 맛이 좀 따시먹으시기야지. 자, 이런 거. 목마당에 저쪽 가야 되는데 되나? 저 기다리고 있다. 그 앞에서 저 가려고 하면 전에 가는 거고. 그러니까 전에 갔다가 내려오면서 내가 딱 하자 그게 그대로 부서 들어오면 내가 부서 집에 바로 갔으면 되는데 지금 안 된다.